އަޅުގަނޑު މިއަދު ރެޑް ކްރެސެންޓް ފަރާތުން މި ކުރިއަށް ގެންދިޔައީ މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓްގެ ފިޔަވަތީގެ މުވައްޒަފުންނަށް އަމާޒުކޮށްގެން ފުރަތަމަ އެހީގެ ތަމްރީނެއް. ދެން މިއަދު މި އަޅުގަނޑުމެން ނަގައިދިން ފުރަތަމަ އެހީގެ ތަމްރީންގަ އަޅުގަނޑުމެން އަސްލު މި ފޯކަސް ކޮށްލީ ބޮޑަށް ފުރާނަ ސަލާމަތް ކުރުމަށްޓަކާ އެންމެ އިސްކަން ދޭން ޖެހޭ ކަންތައްތަކަށް. އެހެންމަ އެކަންތައްތައް ދަސްވި ކަމަށް އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ ޓްރޭނިންގެ ހުރިހާ ބައިވެރިންނަށް. ދެން ޓްރޭނިން ކުރިއަށް ގެންދިޔައިރުގަ ވަރަށް ފާހަގަކޮށްލެވޭ ހަމަ ހުރިހާ މުވައްޒަފުން ވެސް ވަރަށް އަނެއް ޓްރޭނިންގަ ބައިވެރިވެގެން އަޅުގަނޑުމެން ކިޔާދިން އެއްޗިއްސަށް ވަރަށް ޝައުގުވެރި ކަމާއެކީގަ އެކަން ދަސްކުރަން ވަރަށް ޝައުގުވެރިކަން ހުރެގެން ޓްރޭނިން ފުރިހަމަ ކުރިކަން. ދެން އަޅުގަނޑުމެން މި ފުރުސަތުގަ ޝުކުރުވެސް އަދާ ކުރަން މިނިސްޓްރީ އޮފް ސޯޝަލް އެންޑް ފެމިލީ ޑިވެލޮޕްމަންޓަށް އަޅުގަނޑުމެންނަށް މިކަހަލަ ފުރުސަތު ދެއްވީތީ. އަޅުގަނޑުމެންގެ އަމާޒުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ މުޖްތަމަޢުއަށް ހަމަ އަޅުގަނޑުމެންގެ ފަރާތުން އެހީތެރިކަން ފޯރުކޮށްދިނުން. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ކުރާ ކަމެއް މި ކޮމިއުނިޓީ ފަސްޓް އެއިޑް ޓްރޭނިންގްސްތައް ވެސް ނަގައިދިނުން.